안녕하세요. 어느새 계절이 바뀌어서 가을이 되었네요. 오늘의 주제는 가마솥 장작 화덕이에요. 대개 가마솥 화덕이라고 하면은 전원주택에 사는 분들이 벽돌이나 시멘트 또는 드럼통 이런 걸 갖고 직접 만들어 쓰시는 것 같은데요. 저희 같은 경우는 마당이 넓지 않은 도시 단독주택이고 저나 남편이 손기술이 별로 없는 사람들이라서 만드는 과정이 상당히 부담스러웠어요. 그런데 마침 적당한 모양으로 제작해서 판매하는 곳을 찾아서 구입을 하게 되었는데요. 사용해 보니까 굳이 힘들여 만들 필요가 있겠나 싶더라고요. 참 편리하고 나름 과학적으로 만들었다는 생각이 들어서 여러분께 소개해 드리고자 합니다. 제가 구입한 제품은 전라남도 순천에서 만드는 천년아궁이라는 제품인데요. 저는 이 회사와는 아무런 관련이 없고요. 순수하게 제 돈을 주고 사서 사용해 본 후기임을 말씀드립니다. 그러면 굳이 가마솥 화덕이 필요한 이유를 먼저 말씀드리고 가스레인지와 인덕션, 연탄 화덕의 문제점들도 살짝 짚어보고요. 그리고 화덕과 솥의 선택 문제, 마지막으로 어떻게 사용하는지에 대해서 이야기해 볼게요. 저희는 곰탕을 좋아해서 아주 오래전부터 매년 몇 번 정도 솥뼈를 끓여 먹었는데요. 상당히 오랜 기간 동안 가스레인지를 사용했었어요. 그러다가 몇 년 전에 가스레인지를 인덕션으로 교체를 하게 된 거죠. 가스레인지에 끓일 때는 적당한 들통에 대략 뼈 2.5kg 정도만 넣고 끓였어요. 들통이 크지 않기 때문에 그렇죠. 처음 몇 시간 끓여서 국물을 따라내고 또 새로 물을 붓고 몇 시간 끓이고 또 국물을 따라내고 이런 식으로 한 3번 정도 물을 새로 부어가면서 끓인 걸 최종적으로 섞어서 먹었어요. 그러다 보면 한 2, 3일 정도 집안의 열기와 냄새 그리고 렌지 후드를 틀면서 나오는 소음 문제가 좀 있었는데요. 좀 불편하기는 했지만 달리 방법이 없었기 때문에 그냥 그렇게 했었어요. 그런데 인덕션으로 교체를 하고 나니까 왜 곰탕 끓이는 들통이란 게 좀 무겁잖아요. 그리고 인덕션은 전기를 사용하는 건데 아무리 상판이 튼튼하다고 해도 그 위에 무거운 들통을 올려놓고 오랜 시간 동안 계속 뜨겁게 끓인다는 게 아무래도 인덕션에 좀 부담을 주는 것 같더라고요. 그래서 곰탕을 집에서 끓이지 말고 편하게 사 먹자 이렇게 생각하고 한동안은 유명 식당이나 홈쇼핑 같은 데서 사 먹었어요. 그런데 그 어떤 것도 집에서 끓여 먹던 것과 같은 그런 맛이 나지 않아서 도저히 안 되겠더라고요. 그래서 이번에는 연탄 화덕을 구해서 다시 집에서 곰탕을 끓이기 시작했죠. 연탄 화덕에 끓여보니까 가스에 끓일 때에 비해서는 은근히 오래 끓이기 때문에 그런지 깊은 맛이 더 좋은 것 같더라고요. 제가 연탄을 낱장으로 사보니까 작년 같은 경우에는 한 장에 한 7, 800원 했던 것 같고요. 올해는 가격이 올라서 1,000원 하더라고요. 이 가격으로 연탄 한 장을 사면은 그게 12시간 내지 14시간 정도 타거든요. 일단 화덕 위에 들통을 올려놓으면 내버려 두고 외출을 한다거나 밤에 잠을 자도 되기 때문에 분명 편리한 점은 있어요. 하지만 단점도 있는데요. 일단 연탄이 타면서 좋지 않은 냄새가 나죠. 또 새로 연탄불을 갈아주면은 아래쪽에 있는 그 불기가 위쪽에 있는 연탄까지 옮겨 붙어서 위로 확 불길이 올라와야지 그 들통이 보글보글 끓을 수가 있거든요. 그런데 그때까지 상당한 시간이 걸린다는 거예요. 결국 14시간 중에 대략 한 1,000시간 정도만 들통이 끓고 나머지 시간은 그냥 뜨거운 정도로만 유지되는 것 같았어요. 곰탕 한 번을 끓이자면은 그러니까 며칠이 걸리는 그런 셈이 되는 거죠. 들통의 전체 용적이 외부에 노출되기 때문에 열 손실이 커서 그런 면이 더한 게 아닌가 이런 생각이 좀 들더라고요. 또 들통의 크기도 예전에 가스레인지 때 쓰던 정도의 크기밖에 못 쓰는 점이 좀 아쉽기도 했고요. 그래서 가마솥 화덕 생각이 점점 더 간절해졌어요. 가마솥 화덕의 장점은 일단 커다란 솥을 이용할 수 있다는 거예요. 저는 지름 45cm짜리 솥을 구입했는데요. 솥의 폭도 넓고 깊이도 깊기 때문에 기존에 사용하던 들통의 한 2배 이상 용량이더라고요. 뼈로 치면은 5kg 정도는 충분히 끓일 수 있는 아주 넉넉한 크기예요. 아무래도 뼈가 많이 들어가면 곰탕이 더 맛있잖아요.
그리고 솥 깊이의 절반 정도가 외부에 노출되는 게 아니라 화덕 안으로 들어가기 때문에 열 손실이 별로 없는 그런 점도 참 좋은 것 같아요. 그래서 하루 이틀 정도면은 아주 맛있는 곰탕을 끓일 수가 있어요. 그러면 제가 어떤 화덕과 솥을 선택했는지 말씀드려 볼게요. 저는 폐암 수술 이후에 연기와 냄새에 상당히 민감해졌어요. 그래서 되도록이면 연기가 적게 나고 연소율이 높은 화덕을 장만하고 싶었는데요. 그러자니까 연통, 산소 유입 구멍, 불문 이런 것들이 달려있는 게 좋겠더라고요. 안에 재바지까지 있으면 좋을 텐데 그런 거는 좀 찾기가 어려웠어요. 천년 아궁이는 재바지는 따로 없는데 태우는 장작에 비해서 재가 아주 적게 나오기 때문에 나중에 버리는 게 그렇게 힘들지는 않더라고요. 그 다음에는 크기와 무게가 중요했는데요. 저희 집 마당이 고정식으로 된 커다란 화덕을 놓을 수 있을 정도의 크기가 아니기도 하고 사용하지 않을 때는 창고에 넣어서 보관할 수 있는 그런 정도의 크기와 무게여야 했거든요. 또 솥의 크기와 화덕의 크기가 잘 맞아야 열 효율이 좋고 편리한데요. 보통 솥의 지름이 45cm면은 화덕의 지름은 47cm 정도 쓰면 딱 맞게 되어 있어요. 지름 45cm 솥이면 곰탕의 경우 뼈 5 내지 6kg 정도, 닭백숙의 경우 닭 8마리 정도를 한 번에 요리할 수 있는 그런 정도의 크기예요. 솥의 재질은 무쇠솥이 좋기는 한데요. 무겁기도 하고 제가 녹슬지 않게 관리할 자신이 없었어요. 또 양은솥은 가볍고 편리하기는 한데 양은이라는 재질의 유해성이 논란이 되고 있잖아요. 그래서 저는 스테인레스 솥을 선택하게 되었는데요. 스테인리스는 양은에 비해서는 상당히 무거운 편이에요. 하지만 처음 사용하기 전에 연마제 제거만 잘하면 확실히 안전하다고 하더라고요. 스테인리스 연마제 제거 방법은 유튜브를 검색해 보시면 많이 나오니까요. 잘 보시고 솥을 사용하기 전에 반드시 연마제를 제거하고 사용하세요. 이제 설치 및 사용법을 말씀드릴게요. 우선 화덕과 스텐솥을 주문해야 하는데요. 제가 구입한 천년 아궁이는 네이버에 검색하시면 홈페이지가 나와요. 지름 47cm의 경우 바닥이 뻥 뚫려 있는 거는 좀 저렴하고요. 바닥이 막혀 있는 건 그보다 조금 비싼데요. 저는 바닥이 막혀 있는 걸로 했고 연통 높이가 좀 낮은가 싶어가지고 연통 한 칸을 더 추가해서 주문했어요. 그리고 스텐솥은 실제 모양이나 크기 또 무게감 이런 걸 좀 알고 싶어서 재래시장에 가서 직접 보고 샀는데요. 나중에 보니까 인터넷이 조금 더 싼 것 같더라고요. 그래도 사진보다는 실물을 한번 보고 나한테 맞는 걸 고를 필요가 있지 않나 싶어요. 다음으로는 화덕을 놓고 쓸 위치를 정하고 바닥을 평평하게 만들어야 하는데요. 저희 집은 마당을 뺑 둘러서 나무가 있기 때문에 위치를 정하기가 상당히 어려웠어요. 결국 마당 구석에 벤치 옆으로 정했는데요. 이곳이 수도가와 그리 멀지 않고 직접적으로 나무와 닿지 않아서 화재 위험이 적다고 판단을 했죠. 막상 놓아보니까 옆에 벤치가 있어서 부뚜막 대신 솥이나 재료, 장작 같은 걸 올려놓는다거나 이런저런 작업이나 관리가 편리해서 잘 정한 것 같아요. 바닥은 잔디를 걷어내고 최대한 평평하게 해서 벽돌을 깔았는데요. 시멘트 작업을 할까도 생각했었는데 막상 벽돌을 놓고 보니까 굳이 시멘트까지는 안 해도 될 것 같더라고요. 이제 천년 아궁이를 설치해야 하는데요. 먼저 비닐을 벗기고 연통을 연결하고 측면의 아래 위쪽을 뺑 둘러서 작은 구멍을 낼 수 있게 동그란 그 커팅이 되어 있는 게 있거든요. 그 부분을 아마 그 산소 유입을 위해서 구멍을 내라고 만든 것 같아요. 이 부분을 망치 같은 걸로 화덕의 바깥쪽에서 안쪽으로 톡톡톡톡 치면서 한 3분의 1 내지 2분의 1 정도 구멍을 열어주시면 돼요. 불을 붙이는 방법은 언제나 마찬가지인데요. 먼저 작은 나무에 불을 붙여서 일단 불꽃이 일어나면 그 위에 큰 나무를 올려놓는 방식이죠. 예를 들어 캠핑용 장작 같은 거는 가늘기 때문에 불이 쉽게 붙잖아요. 이런 거에 먼저 토치로 불을 붙이고 불꽃이 올라오면 그 위에 굵은 장작을 올려놓으시면 돼요. 굵은 장작까지 제대로 불이 다 붙으면 그때 불문을 살짝만 열어놓거나 닫는 방식으로 불 조절을 하시면 되죠. 오늘은 가마솥 장작 화덕에 대한 이야기를 해봤어요. 주택에 살고 계신 분이라면 한 번쯤 고려해 볼 만한 살림살이가 아닐까 싶어서 영상을 만들어 봤어요.
그럼 저는 다음 영상으로 인사드릴게요. 안녕히 계세요. 감사합니다.